เตรียมตัวไหว้พระสมาทานศีล กราบ อิมินา สักกาเรนะ ตัง พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ห้าประเด็นนะ วิปัตติปะฏิฆะหายะ สัพพะสัมปัตติสิทธิยา สัพพะทุกขะวินาสายะ ปะริตตัง บรูถะมังคะลัง วิปัตติปะฏิฆะหายะ สัพพะสัมปัตติสิทธิยา สัพพะภะยะวินาสายะ ปะริตตัง บรูถะมังคะลัง วิปัตติปะฏิฆะหายะ สัพพะสัมปัตติสิทธิยา สัพพะโรคะวินาสายะ ปะริตตัง บรูถะมังคะลัง มันตาก็ผู้ไม่ออกก็ว่านำกันได้ไหม ผู้อื่นก็ว่าได้ไหม สะมันตา จักกะวาเลสุ อะตะรา คัจฉันตุ เทวะตา สัทธัมมัง มุนิราชัสสะ สุณันตุ สัพพะโมคคัลลัง สัพเพ กาเม จะ รูเป กิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะกาเม เกหะวัตถุมิง เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระวะจะนัง สาธะโว เม สุณันตุ พุทธัสสะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา สังฆะปะยุวาสะนะกาโล อะยัมภะทันตา พระเจ้าบุตรว่า นำกันทุกคนทุกคน อันประสันเวลา ผู้นี้บ่มา ผู้อื่นบ่ได้ มันว่าแต่เด็กอะ พร้อมเพรียงกันมาตามเหตุผล รับเหตุผลของการอาราธนา พระบริอาราธนาธรรม ชุมนุมเทวดา นี่เป็นเสียงไปธรรมดา บ่ไปเคลื่อนเสียงสูงเสียงต่ำหลายหรอก ว่าไปธรรมดา ธรรมดา อันไปออกเสียงหลาย มันก็บ่ถูกต้องตามเสียงคนทางภาษา ร้อยแก้ว ภาษาบางคน คานิยม สายพระสายธรรมยุตเป็นใจบางคนทางภาษา ใจภาษาบางคนนะ คันร้อยแก้วนี่เสียงเร็วๆ หรือไปทางเน้นหนักไปทางสารพัด เน้นไปทางม่วนไปซะ เปลี่ยนจากองค์ที่เพิ่นกำหนดไว้ สมันตาจักกวาเลสุ อัตรากัจจันตุเทวตา สัทธัมมังมุนิวรสสา สุนันตุสักกะโมคคัลลัง สัพเพสัพเพจารุเป ยิวิสิขรตเต จันตะลิกเข วิมาเน ทีเปรเต จะกาเม ตรุวนาคาเน เกหวาตุมิเกเต ภุมมาจายันตุ เทวา จาราสรวสเม ยักขะกันทัพพนาคา ติฏฐันตา สันติเกยัง มุนิวัตวรสาธะโว เม สุนันตุ ธัมมัสสะวนะกะโล ยัง ภะทันตา ธัมมัสสะวนะกะโล ยัง ภะทันตา ธัมมัสสะวนะกะโล อะยัง ภะทันตา ยังว่าเป็นธรรมดา ธรรมดานี่ก็แล้วเนาะ ใกล้รับศีลห้า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธังสรณังคัจฉามิ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ ติสรณกัมมนังนิฏฐิตัง ทามะภันเต ปาณาติปาตา เวรมณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยมัชฌปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมา มา สีลัง วิโสธะเย สาธุ ลำดับต่อไปพระสงฆ์สวดปริตรมงคลเด้อ ตั้งอกตั้งใจฟัง หันทะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นตถิ เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา นตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา นตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา นะโม อะระหะโต สัมมา สัมพุทธัสสะ มะเหสิโน นะโม อุตตะมะธัมมัสสะ สวากขาตัสเสวะ เตติฏฐา นะโม มะหาสังฆัสสาปิ วิสุทธัสสีละทิฏฐิโน นะโม โอมัตตะยะรัฏฐัสสะ รัตนัตตะยัสสะ สาธุกัง นะโม โอมาคาทิตัสสะ ตัสสะวัตถุตะยัสสะปิ นะโมการะปะภาเวนะ วินัชชันตุ อุปัททะวา นะโมการานุภาเวนะ สุวัตถิ โหตุ สัพพะทา นะโมการัสสะ เตเชนะ วิริมหิ โหมิ เอตะวา เสวะนา จะ ปาลานัง ปัณฑิตานัญจะ เสวะนา ปูชา จะ ปูชนียานัง เอตัมมังคะละมุตตะมัง ปะฏิรูปะเทสะวาโส จะ ปุพเพ จะ กะตะปุญญะตา อัตตะสัมมาปะณิธิ จะ เอตัมมังคะละมุตตะมัง บาหุสัจจัญจะ ทีปัญจะ วินะโย จะ สุสิกขิโต สุภาษิตา จะ ยา วาจา เอตัมมังคะละมุตตะมัง มาตาปิตุอุปัฏฐานัง ปุตตะดารัสสะ สังคะโห อะนะกูละ จะ กัมมันตา เอตัมมังคะละมุตตะมัง ทานัญจะ ธัมมจริยา จะ ญาตะกานัญจะ สังคะโห อะนะวัชชานิ กัมมานิ เอตัมมังคะละมุตตะมัง อารัตติ วิรัตติ ปาปา มัชฌัปปานา จะ สัญญะโม อัปปะมาโท จะ ธัมเมสุ เอตัมมังคะละมุตตะมัง พาราโห จะ นิวาโท จะ สันตุตถิ จะ กะตัญญุตา กาเลนะ มังคะละมุตตะมัง ขันติจะ โส วัจจัสสะตา สัมมานานัญจะ ทัสสะนัง กาเลนะ ธัมมะสากัจฉา เอตัมมังคะละมุตตะมัง ภาโคจะ พรหมจริยัญจะ อริยสัจจานะ ทัสสะนัง นิพพานัสสัจฉิกิริยาจะ เอตัมมังคะละมุตตะมัง พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อะโสกัง วิระจัง เขมัง เอตัมมังคะละมุตตะมัง เอตาทิสสานิ กัตวานะ สัพพัทธะมังคะละจิตา สัพพัทธะโสตถิง คัจฉันติ ตันเตสัง มังคะละมุตตะมันติ ตัญจะ สัพพะโลกะธัมเม มานะสัมภาเว อะปะริมาณัง อุทธัง อะโทจะ ติริยัญจะ อะสัมปาทัง อะเวรัง อะสะปัตตัง ติฏฐัง จารัง นิสินโน วา สะยาโน วา ยาวะตัสสะ วิกะตะมิทโธ เอตัง สะติง อะธิฏฐายะ พรัหมะเมตัง วิหารัง อิทัมะโห ดิฏฐิญจะ อะนุปะกัมมะ สีละวา ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะเภทัง นะหิ จาตุ กัพพัสสะยัง ปุนะเรตีติ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ ปะมาณะวัตตานิ สิริสสะปาณิ อะหิ วิจฉิกา สะตะปะลี อุณณา นาฏี สะระณู มูทิกา ทัสสะเม รักขะ กะตะเม ปะริตตา ปะฏิกขัมมันตุ ภูตานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง ตุนนิมมิตัง อะวะมังคะลัญจะ โย ปะนะหะโก สะกุณัสสะ สันโต ปาปะกะโห ตุสุตินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมมิตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สันโต ปาปะกะโห ตุสุตินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมมิตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สันโต ปาปะกะโห ตุสุตินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ปัจจยา ภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตวา เตสัง อุปัททะเว นักขัตตยะ ภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตวา เตสัง อุปัททะเว นักขัตตยะ ภูตานัง ปาปะกะหะนิวาระณา ปะริตตัสสานุภาเวนะ หันตวา เตสัง อุปัททะเว ภะวะตุ สัพ พะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขัน ตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ต่อเนื่องกันไปแล้ว ฟังสวดปริตรมงคลแล้วก็ทำบุญ วันทำบุญ วันโฮมบุญกฐิน หลังจากฟังสวดปริตรมงคลแล้ว นั่งเบิ่งลมเข้าลมออก ยกมือใส่หัวซะก่อน นั่งตัวตรงๆ มือซ้ายวางบนตัก มือขวาทับมือซ้าย ปิดหูซ้ายขวา ปิดตาสองข้าง ปิดปากเสียบ้าง แล้วนั่งทำบุญ แล้วนั่งเบิ่งบุญ แล้วบุญอยู่ไส บุญอยู่ลมเข้าลมออก ตามคำโบราณ สวรรค์ในอก นรกในใจ เห็นบุญเห็นสวรรค์ ตีความเข้าใจง่ายซะ เบิ่งสวรรค์ก็ว่าแม่น เฮาบ่ค่อยได้เบิ่งสวรรค์ พิธีกรรมเป็นบุญเป็นกุศล จั่งมาเบิ่งสวรรค์ หรือว่ามาทำบุญ ผ้าป่าก็ดี กฐินก็ดี ตั้งใจเบิ่งลมเข้าลมออก นั่งตัวตรงๆ ปิดหูซ้ายขวา ปิดตาสองข้าง ปิดปากเสียบ้าง แล้วนั่งเบิ่งลมเข้าลมออก ควรแก่เวลา เฮ็ดหน่อยบ่เป็นหยัง ขอให้ได้เฮ็ด คันบ่ได้เฮ็ด มันก็บ่สมบูรณ์แบบว่าไปวัดรวมกองกฐิน สามัคคีกับหมู่กับพวก เอ๊ะ รวมทั้งของทาน รวมทั้งของกองบุญเด้ ของบุญพวกเฮาก็มาร่วมกันเฮ็ด ร่วมกันนั่งนะ มาร่วมกันเบิ่ง เว้าแล้วเมื่อกี้นี่ เบิ่งบุญเบิ่งสวรรค์ ก็เห็นว่า บ่คือเบิ่งหม้อนรกเด้ เห็นสวรรค์ สวรรค์ก็คือความสุข ลมเข้าลมออกก็มีความสุข มันสงบ ตามคำของพระพุทธเจ้า ผู้อื่นยิ่งกว่าความสงบบ่มี เป็นตามธรรมคำสอนของพระพุทธเจ้า เพราะหน้าที่ของพระเพิ่นบ่มีแนวอื่นสิมาบอกมากล่าวนี่ มีอย่างเดียวคือบอกให้ทำบุญเท่านั้นเอง เห็นว่าเราเป็นอยู่ เป็นอยู่ตามธรรมชาติ อยู่ตามธรรมดา อยู่ปกติ บ่มีการ บ่มีงาน สิลงมาร่วมกันประชุมทำวัตรสวดมนต์ไหว้พระ นั่งสมาธิภาวนาก็ได้ พอนั่งร่วมกันอยู่กุฏิก็มีแล้ว เอานั่งกุฏิเขาในมุ้งดีๆ ห่มผ้าดีๆ ก็สวดมนต์ไหว้พระตามกำลังศรัทธา พอเฮ็ดได้ พอจื่อได้ จำได้ แต่ไปนั่งเน้นหนัก ลมเข้าลมออก ไปเน้นหนักการทำบุญพุ้น หลายผู้หลายคน บางท่านบางรูปบ่มีจิตศรัทธา อันพาเฮ็ดเถิงๆ พาเฮ็ดโดนๆ แนวนั้นบ่พอใจ มันก็บ่เป็นบุญ บุญเกิดขึ้นด้วยการพอใจเฮ็ด พอใจทำ สมัครใจเฮ็ด สมัครใจทำ เห็นว่าเบิ่งลมเข้าลมออกเป็นประโยชน์หลาย มีความสุขหลาย นั่น ถ้าเฮ็ดได้ก็ทำได้ก็อยู่ได้ อันบ่อยู่ด้วยอันนี้มันสิอยู่แนวใด ธรรมะคือหน้าที่ เนี่ย หน้าที่ของพระก็คือการทำบุญตัวนี้ บ่ได้ยากนำแนวอื่นนี้ มันอยู่บนเสาบนเด็ดบนธรรมบนนั่นบนนี่ ญาติโยมก็ปลูกแต่งดัดแปลงให้อยู่ พอได้ปฏิบัติธรรม พอได้ทำบุญ ถ้าเว้าแล้ว บ่เฮ็ดไปให้หรูหราฟุ่มเฟือย ให้ยุ่งให้ยาก ให้วุ่นให้วาย ทุกข์เพราะบังแดดบังฝนไว้ตามแนวทางของพระพุทธเจ้า เห็นว่าปฏิปทาของพระพุทธเจ้าไปเผยแผ่พระพุทธศาสนา ชมพู่ใดทวีปใดห่างไกลปานใดก็มีแต่ย่างด้วยเท้า เอ๊ะ แต่เข้าพักอยู่นำป่า นั่น สบายที่จังได๋จังว่าพระป่าเป็นแนวทาง ตามแนวทางของพระพุทธเจ้า โดยเฉพาะมีพิธีพิเศษให้บุญนั่นให้บุญนี่ บุญกฐิน เป็นบุญกาลทาน มีเวลาอยู่เดือนเดียว ก็บ่ฟ้าวเฮ็ด บ่ฟ้าวทำ ก็บ่ได้เฮ็ด ก็บ่ได้ทำ มันสิหมดเดือนหมดปีไปก่อน แล้วก็โดยเฉพาะทุกมื้อนี้ หาพระเจ้าพระสงฆ์ก็หายาก ก็จะหาพระ วัดละห้ารูปนี่หายากเด้ ส่วนมากก็มีแต่สี่รูปสามรูปไปกัน บ่พอองค์กฐิน พอสิรับกฐินได้ สิไปรับ มันก็บ่เป็นกฐินนั่นแหล้ว รับไปซื่อๆ แต่บ่เป็นองค์กฐิน อันเอาลึกๆ เข้าไป ก็แปลว่าตั๋วญาติตั๋วโยมอีก มันก็ใช้บ่ได้เลย ถือว่าบ่มีก็บ่มี แล้วก็บ่รับเปลี่ยนแปลงไปแนวอื่น มีแนวเปลี่ยนแปลงไปหลาย พิธีกรรมเป็นแบบเฮ็ดบุญเฮ็ดกุศล ออกจากกฐินก็ผ้าป่าบังสุกุล หาพี่หาน้อง หาพ่อหาแม่ ปู่ย่าตายาย ลมหายใจปากไปแล้วมันเฮ็ดได้เบิด เฮ็ดเป็น คันเฮ็ดบ่เป็น มันเฮ็ดว่าเฮ็ดบุญกฐินก็เป็นบาปคือเก่า จึงได้เตือนไว้ จึงได้บอกไว้ จำไว้ บุญกฐินมีสองประเภท หนึ่ง โลกาธิปไตย สอง ธรรมาธิปไตย ทางป่าทางดง พ่อแม่หลวงปู่ใหญ่เพิ่นบ่ให้เฮ็ดแบบโลก บ่ให้เฮ็ดโลกาธิปไตย ให้เฮ็ดธรรม เอาศีลเอาธรรมเป็นใหญ่ ต้นตั้งแต่บ่ให้ถิ่มซองพุ้นละ บ่ให้แจกซอง บ่ให้เรี่ยไรกัน จะบอกข่าว บอกข่าวกันไป ให้เกิดขึ้นด้วยศรัทธาของแต่ละคน ของแต่ละคนนะ อันถิ่มซองก็เป็นการบังคับกัน โอ้ย เปิดร้านขึ้นมาก็บ่ทันได้ขายของ ซองขาวมาแล้ว แบบว่า จ่มถึงว่า มันก็บ่เป็นบุญ เป็นการบังคับเขาเจ้านะ เหตุผลมันเป็นซั่นอีหลีเด้อ เพราะฉะนั้นตามเกิดตามมีกำลังศรัทธามีเท่าใดก็ได้เฮ็ดบุญ มันสิมีกฐินอยู่หั่นอยู่นี่ ขอฝากไปแหน่ เท่านั้นเท่านี้ ยังเป็นบุญกฐิน นั่นแหละบุญบ่ได้บังคับ จั่งบังคับนั่งสมาธิภาวนา มื้อนี้ก็บังคับให้ บ่เฮ็ดบ่ได้เด้ เราต้องบังคับให้นั่งให้ได้ หนึ่งมื้อ หนึ่งคืน หนึ่งเว็น จั่งซี้ก็เป็นบังคับเด้นี่ เพราะฉะนั้นต้องเป็นการบังคับ โอ้ย บ่อยากนั่งปานใด มันเจ็บ มันปวด เป็นนั่นเป็นนี่ สิมาบังคับให้นั่งจั่งใดเนาะ ศรัทธามันเกิดบ่มี นั่นคือติดไปแล้ว เพราะฉะนั้นธรรมะอันละเอียดของพระพุทธเจ้าจะเกิดขึ้นด้วยความมีศรัทธา เห็นว่านั่งทำบุญมีความสุข ตามคำของพระพุทธเจ้า มันก็มีศรัทธาเฮ็ดทำเองนั่นล่ะ บ่ได้บังคับผู้ใดเป็นบุญ เชื่อมเข้า เชื่อมเข้าในใจได้ บ่มีศรัทธาเชื่อมเข้าก็ในใจบ่ได้ มันถูกบังคับ ฉะนั้นหลวงปู่จึงย้ำ จึงว่าให้มีศรัทธา ปลูกศรัทธาขึ้นเอง ตามแนวทาง เราก็เข้าวัดเข้าวามา บ่ได้แห่ บ่ได้จ้างเสียงฆ้องเสียงกลองมาตีฆ้องตีแห่ เพราะจ้างหมอลำซิ่ง หมอลำเพลิน ภาพยนตร์แนวนั้นแนวนี้ ฆ่าสัตว์ตัดชีวิต กินเหล้ากินยา มหรสพคบกันต่างๆ นานาในวัดในวาบ่ให้มี มีแต่คนมานั่งทำบุญ มานั่งเป่ากองกฐิน มานั่งเบิ่งลมเข้าลมออกนะ เป็นการทำบุญหมดน่ะ มาเล่นมาฟังหมอลำ มาเล่นเต้นแฮงเต้นกา เล็กๆ น้อยๆ เรามาแข่งนางเอก แข่งหมอลำกัน ญาตินางเอก ญาติหมอลำกัน หมอลำซิ่ง หมอลำเพลิน หมอลำวง หมอนั่นหมอนี่ โอ้ย มีแต่แนวเดือดร้อน วุ่นวี่วุ่นวายที่แบบโลก โลกาธิปไตย พ่อแม่เพิ่นบ่ให้เฮ็ด ยึดเอาไว้ เฮาเฮ็ดทำมาทุกปี ทุกปี บ่คำนึงถึงได้เท่าไหร่ได้หลายดอก คำนึงถึงว่าถูกต้องตามทำนองครองธรรม เฮ็ดไปถูกต้องตามทำนองครองธรรม เป็นแนวปฏิบัติของลูกของหลาน โดนไปโดนไปถึงก็ เอา เฮาเฮ็ดทำลายแล้ว มันก็ทำลายไปหมด อยู่ดีบางแห่งบางวัดก็ว่ามีแน่แล้วเด้ มาฮอดวัดเขาก็มาหยุดไว้แล้วมันถ่ากองยาว ถ่ากองนั่นทั้งวัน เตรียมเป็นแถว เตรียมกองยาว เตรียมเนื้อตก เตรียมตี เตรียม อยู่ในวัด ก่อนทำทั้งหมดอีก บางแห่งบางวัด บ่สนใจในปฏิปทาของพ่อแม่ หากมีขวดเหล้าถือกินนำพุ้นตั๊ว มาแล้วเนาะ เวลาแล้วงานกฐินเนี่ยทะเลาะกัน กลับบ้านกลับช่องขวดเหล้ายังเต็มเฮือนเต็มซานเต็มบ้านเต็มช่องอยู่ เป็นหนี้อยู่พุ้น เจ้าของอยู่ไส นั่น โลกาธิปไตยวุ่นวี่วุ่นวาย เฮาก็สิเฮ็ดไปจั่งใดล่ะ ปีหนึ่งมีเที่ยเดียว เฮ็ดได้เที่ยเดียวแค่นั้นเอง เรียกว่า โทรไป กาลทานมีเวลาที่จำกัด ฟ้าวเฮ็ดก็ได้เฮ็ด ฟ้าวบ่ฟ้าวเฮ็ดก็บ่ได้เฮ็ด ทีนี้ฟ้าวเฮ็ดให้ถูกต้องตามหลักธรรมวินัย ตามธรรมาธิปไตยนี่ มันเป็นของเฮ็ดยาก แต่เฮ็ดได้อยู่ มันจะไปถิ่ม มันจะไปว่าเฮ็ดบ่ได้ สิ่งที่เฮ็ดบ่ได้ มีแต่เฮาบ่เฮ็ด มันก็ผลเสียหาย เสียหายหลายเด้ เสียประเพณีของชาวพุทธ เสียประเพณีของเจ้าที่ฝังทางพระศาสนา มันก็ศีลธรรมาธิปไตย นี่ มันคำนึงถึงความเสียหาย ที่นี่โลกมันเป็นไปเพื่อความวุ่นวี่วุ่นวายทุกมื้อ เห็นทั้งพวกอำมาตย์โลกาภินาศ มีแต่เรื่องฉิบหายวายป่วง วุ่นวี่วุ่นวาย คนนั้นคนนี้ก็หาความสุขบ่ได้ มีแต่เป็นเรื่องเป็นราวกัน เป็นหนี้เป็นสิน ตัวโรงปิ้นป้อนกันต่างๆ นานา โอ้ หาความสุขบ่ได้หรอก เพราะฉะนั้น คอยเฮ็ด คอยเพียร คอยพยายามตามแนวทางของพ่อแม่เพิ่นพาเฮ็ดพาทำมา โดยเฉพาะมื้อนี้เฮาก็เป็นมื้อเดียวรวม ได้ปรารภได้ตั้งแต่มื้อเช้านี้ว่าหลวงปู่เฮ็ดงานหั้นงานนี่หลายอันหลายอย่าง ที่พอได้สวดปริตตมงคลเสร็จแล้ว ให้โอวาทธรรมนิดๆ น้อยๆ แล้วก็จะไปพักอยู่บ้านต่อไปคือบ้านหัน พาพระเจ้าทอดกฐินผู้อื่น แล้วก็จะเดินทางกันไปอีก โอ้ย ทางอำเภอพยัคฆ์ไกลกันอีก ออกจากพยัคฆ์ไปสวดมนต์ทางนครพนม จากท่านก็ท่านบุญหลายแห่ง ออกตนญาติโยมทั้งห่วง บ่อยากให้ไปไกลหรอกว่า เอาให้ไปไกล พวกอยากให้ไปก็มี แย่งกันอยู่ เอาไปทางพี้ดอกว่าซั่น เอาทางขัดใจตนเองไปเข้าว่าซั่นเด้ ขัดใจว่าผู้หนึ่งยังจะให้ไป บ่ให้ไปก็ดี ว่ามันไปแล้วก็เหนื่อยก็ล้า เป็นจั่งซั่นติ พอไปได้มาได้ซะก่อน ก็ฮู้จักตนเองอยู่ ไปได้หรือบ่ไปได้ ผู้ใดสิบ่ฮู้จักเจ้าของหรอก สิไปได้หรือบ่ไปได้ ลำบากผู้อื่นหรือบ่ ก็ทวนใจตนเองอยู่ นี่ก็ได้ คิดอ่านจิตเป็นคนพิจารณาอยู่ดอก โดยเฉพาะการของพวกเฮานี่ก็มาใส่หั้นใส่นี่อยู่ ก็ถือว่าปันกันไปแน่ ไปบ่อนหั้นแน่ ไปบ่อนนี่แน่ บางคนก็จำเพาะเจาะจงใส่ตั้งแต่หลวงปู่ คันให้หลวงปู่บ่เคยเห็นหลวงปู่ นิมนต์เพิ่นมาให้แน่ เพิ่นว่า มาแต่ไกลแต่ไกล ขาดเวลา ผิดเวลาก็บ่ได้ เพราะฉะนั้นก็ให้เข้าใจ อนุโมทนานำกันไปหมด เราไปไสก็ได้ ด้วยอำนาจบุญกุศลของตนญาติโยมลูกหลานญาติพี่น้อง พระเจ้าประสงค์ญาติแม่ขาว ขอบคุณญาติโยมทั้งใกล้ทั้งไกล ที่เสียสละมาร่วมกฐินกันที่ เป็นบุญเป็นกุศล บุญกุศลพวกเฮามารวมกองกฐิน ก็ค่อยรวมกันไป มื้ออื่นจั่งเป็นมื้อทอด มื้อนี้รวมตามเกิดตามมี ผู้มีจิตศรัทธามาล่วงหน้าไว้ก็บ่เป็นหยัง ก็เป็นการทำบุญอยู่ต่อบุญกุศลพวกเฮาได้เฮ็ดได้ทำแล้วนี่ เป็นหลักการรักษาขนบธรรมเนียมประเพณีตามแนวทางของพ่อแม่ เรียกว่าบุญธรรมาธิปไตย เอาศีลเอาธรรมเป็นใหญ่ บุญกุศลของคุณพระพุทธเจ้า คุณพระธรรม คุณพระสงฆ์ พร้อมสิ่งศักดิ์สิทธิ์ทั้งหลายในสากลโลกอันนี้ ก็จงมารวมกัน จงปกป้องปกปักรักษาพระเจ้าพระสงฆ์ ญาติแม่ขาว ออกตนญาติโยม ลูกหลานทั้งใกล้ทั้งไกล ก็จงมีแต่ความสุขความเจริญ สุขกายสุขใจ หายจากทุกข์โศกโรคภัย การงานสิ่งใด การเงินสิ่งใด ก็จงสำเร็จ จงสำเร็จ โดยเฉพาะในหลักธรรมคำสอนของพระพุทธเจ้า จงตั้งอกตั้งใจปฏิบัติ ในวันศีลวันพระ เข้าวัดจำศีล นั่งสมาธิภาวนา ตามแนวทางของพระพุทธเจ้าแนะนำสั่งสอน เบิ่งลมเข้าลมออกแล้ว มีดวงจิตดวงใจได้เห็นมรรคเห็นผล ได้เห็นสวรรค์ ได้เห็นพระนิพพานในปัจจุบันในชาตินี้เทอญ สาธุ สาธุ อนุโมทามิ เจ้าอาวาสเพิ่น พระวรนาถคณะศิษยานุศิษย์วัดป่าศรีอินทรเมืองไทย ถวายเพื่อรักษาธาตุขันธ์ของหลวงปู่เป็นจำนวนจตุปัจจัย 15,000 บาท สาธุ ร่วมธาตุขันธ์หลวงปู่อาจารย์นั้นพายานี่ ยาเข็มหนึ่งแสนหนึ่งวันนี้ ให้หมดท่านจบกันอยู่ ใกล้ๆ วันพระครูพระเจ้าถึงสิรายงานอีก วันจันทร์ถึงสิให้อีกอยู่ เพราะฉะนั้น ฮ่องกงก็ได้ตัดอีกแล้ว พระเจ้าหมายมั่นปั้นมือก็ว่าสิได้เฮ็ด ป่าน้อยเฮ็ดกฐินน้อยวัดอยู่ทางฮ่องกงเนาะ อันนี้เอามาว่านมาออกตนเนี่ยโน้มว่าหนังวันนี้ โอ้ย ฮ่องกงก็คนละวันอ๋อปีนี้ มันใกล้จบระยะสิให้ยา บ่มีหมอบอกเบิ่ง มันอันตราย หลายคนขอหลายก็เลยตกลง พอดีมีผู้ไปแทนล่ะ แต่บ่มีผู้ไปแทนก็ยากอยู่ เพราะว่ากฐินฮ่องกงมันเป็นกฐินพระราชทาน อันกฐินพระราชทานก็ต้องมีผู้ มีพัดยศเด้ มีพัดปลายแหลมไปรับ ก็เลยจั่งได้ พัดปลายตู้ไว้ แนวอื่นบ่เอา ผักกู้บ่หยังก็บ่เอา เพิ่นเลยเป็นราชาคณะไปรับ ไปถวายอธิเรก ถวายหยังของเพิ่นตามระเบียบพุ้นน่ะ ผู้อยู่อุบลรับภาระให้ ผู้นี้ก็ยังงงแง เหมือนภาระแน่ กฐินเพิ่นก็บ่ได้ไปหลายแห่งนะ เพิ่นก็แล้วแล้วจอดไปแล้ว ผู้มีศรัทธามาสร้างเมรุให้ ท่านในวัดว่าละองค์ จริงเป็นอย่างที่บ่สำบายนั่นล่ะ ที่เจ้าภาพเป็นหมอใหญ่ หน้า 15 ล้าน เป็นฉัตรก็เลย เป็นฉัตรเจดีย์ ไปรวมเพิ่มมันเพิ่มนี่ก็เกือบ 17 ล้านพุ้นน่ะ เห็นของเพิ่น ผู้มีเงินถาบรรดาศักดิ์ มีบุญบารมีหลายก็เป็นหยัง ฮาก็ร่วมอนุโมทนาไปก็ได้บุญคือเก่าล่ะ ผู้บุญหลายบุญน้อย คนเฮาบ่คือกัน พระก็บ่คือกัน สิให้ได้คือกันจั่งใด เอา บ่มีอันใดเด้ หลวงปู่จะเดินทางต่อ ผู้อยู่ผู้คอยรู้กันดอก อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ